สบายดีพี่น้อง สบายดียามเช้า มื้อนี้ก็มาตักบาตรอยู่วัดปานาม่วงใหญ่เนาะ เทื่อแรก เพราะว่าย้ายมาพี้แล้ว มาตักบาตรเทื่อแรก บรรยากาศยามเช้าก็จะแม่นว่าหนาวพี่น้องเอ้ย หนาวเย็นจ่อยๆ เลย สองเทื่อเพิ่นมาเลย ยังนะ เดินหวานข้างหน้า แปดเลยเนาะ เออ ขี้ฝุ่นคักอีหลี ขาว บ่มีคนกวด วัดใหญ่ซื่อ ๆ เฮ็ดใหญ่หลายก็บ่มีคนกวด สบายดีวันพระทุกคน สบายดีเนาะ วันพระ ดีวันพระ วันศีลใหญ่ ไอ้ซ้ำนี่เขาใส่แล้วเด้ อ้าว การแต่งตัวมาวัด ใส่แล้วลงแต่เช้า นี่คือ ได้สาย เขาบ่เอาแบบติดเจียเนาะ เอาแต่แบบติดโหนกมา ตักบาตรยามเช้าพี่น้อง ไปเจ๊ ก็มาจอดไว้นี่ล่ะ ก็ได้ว่ามาหลายแล้ว มาทันหลาย คือบ่ได้หลายเท่าใด ก่อนน้อยก็มา มาทุกศีลบ่ เออ ฮะ คนบ้านนาม่วงใหญ่ครับ บ่หลายปานใดดอกพี่น้องเอ้ย บ่หลายปานใด หาก็มามื้อกัน มื้อแรกเฮาก็ได้ ดูโทรศัพท์แล้วนะ แล้วแต่ถุงโลดแล้วไปส่ง หึ เก๋นะ ใส่ถุงไว้เลย ฮะ เอาใส่ถุงไว้โลดบ่ เก็บนะ คนหลายอยู่บ้านใหญ่ ผสมบ้านใหญ่หั้นแหละ หน้าตาแหน่อยู่ดอก มันเป็นงานบุญน่ะเต็ม กินนำแหน่ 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 กินแหน่นมนะ จานเถอะครับ เพิ่นน่ะจะให้รุ่นกิน บ่ได้บ่ของเพิ่นน่ะ ขนมกับมันทุก ตักบาตรพี่น้องเอ้ย อยู่บ้านเจ้าก็ใส่อยู่ มีพออยู่ อยู่พุ้นน่ะ ศีลน้อยศีลใหญ่เขาก็ใส่ เออ เบิ่งเลาะแล้ว แม่น้อยเบิ่งเลาะอยู่ ก่อนหน่อยเอ้ย อาจจะมีอะไรจะมาต่อยอดเนาะ อันนี้ปัจจัย 4,000 กีบ เพิ่นก็แต้มรูปหลายเลยพี่น้อง หลายกัน แต้มรูป เห็นบ่ เออ เยี่ยมแนวไผ แล้วแล้วพี่น้องเอ้ย หมุนลงหมดเลย เอ้ย มือบุญเอามายิงเลย กลับจากตักบาตรแล้วพี่น้องเอ้ย อยู่วัดบ้านนาโมงมื้อนี้ก็ได้ มาครั้งแรกพี่น้องเอ้ย เพราะว่าหากะย้ายมา ก็แต่ไปครั้งแรกคือวัดบ้านนาโมงก็ได้ ตอนนั้นก็ยังบ่ตื่น ตอนนี้ก็ 8 โมงปลายแล้ว ลมมาแต่เช้าๆ เลยพี่น้องเอ้ย มื้อนี้ก็วันพระเนาะ วันพระวันศีลก็ถือว่าเป็นมื้อสุดท้ายของเดือน 1 เนาะ ต่อไปก็เดือน 2 แล้วบัดนี้ เดือน 2 ก็อีก 10 กว่ามื้อก็เป็นงานนมัสการพระธาตุอุโมงค์อยู่บ้านละหาโคก ไวอีหลีพี่น้องเอ้ย ผ่านไปไวอีหลีเด้ ยอมรับเลย หากะแล้วเข้าได้นี่ไปหลายเดือนแล้ว อีกบ่เฮิงก็เดี๋ยววนเวียนกลับมาทำนาอีกแล้วนี่ สิสิ้นเดือนแล้ว สิสิ้นปีแล้วเด้นี่ เนาะ สิเบิดปีแล้ว สิเริ่มปีใหม่แล้ว เพราะว่าตอนนี้ก็วันที่ 10 เท่าใดแล้ว เบิ่งก่อน 19 แล้ว ไวอีหลี วันที่ 19 แล้ว ที่ 19 แล้วก็ โห อีกยังอยู่เกินได้ 10 กว่ามื้อนี่ 10 น้อยๆ นี่ก็ปีใหม่แล้วเด้นี่ โอ้ ไว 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 พี่น้องเอ้ย ไวสมควร ปีใหม่แล้วก็บ่ได้มีหยังเด้อบัดนี้ บ่เฮิงเด้ นับไป หนึ่ง สอง สาม สี่ ห้า ก็เริ่มสิได้ฮอดบุญสงกรานต์อีกแล้วนี่ คือเวลามันเดินไวกว่า หรือว่าเดินไวกว่าแต่ก่อน หรือว่าแนวใด เฮาก็ยังบ่ฮู้ แต่ว่าตอนแต่คราวเฮายังน้อยนะ รู้สึกว่าเวลาเดินช้าเด้ เพื่อสิฮอดอันครบปีหนึ่ง คิดหรือว่ามันเป็นแนวใดก็บ่ฮู้ แต่ว่าก็คือว่าแหละเนาะ มันก็อาจจะไวขึ้นอยู่บ่จัก วินาทีมันอาจจะเต้นไวขึ้นกว่าเก่าหรือว่าจั่งใด แต่ว่าปีหนึ่งก็บ่ได้เฮิง คราวเดียว คราวเดียว แต่ตอนยังน้อยเนี่ย เพื่อสิจบปี เพื่อสิจบเป็นเดือนก็ถือว่า โอ้ย แต่พอใหญ่มา คือว่าไวอะแท้ว่า บัดไปได้ไปเฮ็ดงาน ผัดอยากให้มันเบิด สมมุติว่าไปเฮ็ดงาน ผัดอยากให้มันฮอดเดือนหนึ่งไวๆ เพราะว่าอยากรับเงินเดือน ผัดอยู่บ้านเฮานี่ ผัดว่าไปแนวหนึ่งอีก ทำงานผัดมันผัดเมื่อยเด้เนาะ เพื่อสิได้เงินเดือนหนึ่งก็คือเฮิงแท้ ว่านานออก จะได้นานค่ำนานมืด ผัดว่าเฮ็ดงานอยู่ นั่นแหละพี่น้อง แต่ละอย่างมันก็เปลี่ยนไปคือว่าแหละ แต่ก่อนมันก็ สิ่งใดที่บ่เคยมีมันก็มี สิ่งใดที่บ่เคยเห็นมันก็เห็น เห็นเบิดเนาะ เป็นไปเบิดนั่นแหละ โลกกลับตาลปัตรเพิ่นว่า กลับตาลปัตรไปเบิด จั่งใดก็ขอบคุณพี่น้องหลายๆ ที่เข้ามารับชมเนาะ มื้อนี้ก็มาแต่ทำบุญ มาแต่ทำบุญ พ้อกันใหม่เด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ไปละ